అధ్యాయం 15వ వచనములో నోవహుతో ప్రభువు మాట్లాడుతూ, నీవు దానిని చేయవలసిన విధము ఇది. ఓడను తయారు చేసే విషయములో దేవుడు నోవహుతో మాట్లాడుతూ ఈ మాట చెప్పాడు. నీవు దాన్ని చేయవలసిన విధం ఇది. మన జీవితాలలో ప్రభువు మనతో చెప్తున్నటువంటి విషయము కూడా ఇదే. నీవు వ్యక్తిగతముగా ప్రభువు మాట్లాడుతున్నాడు. దానిని చేయవలసిన విధానము ఇది. దేనిని చేయవలసిన విధానము ఏది? మన జీవితాల్లో మనము జ్ఞాపకం చేసుకున్న వారమైతే దేవుని విధానములోనే మనము చేయాలి. దేవునికి ఏదైతే విధానము అనేది ఉందో ఆ విధానములోనే దేవుడు మన జీవితములను కట్టుకోవాలని దేవుడు చెప్తున్నాడు. జీవిత విధానం, దేనిని జీవితాన్ని. ఓడను నిర్మించే దాని గురించి ప్రభువు నోవహుతో మాట్లాడాడు. ఓడను కట్టే విధానం గురించి మాట్లాడాడు. అలాగే మన జీవితాలని కట్టుకునే విధానం, మన కుటుంబాన్ని కట్టుకునే విధానం, జీవిత విధానం, దానిని చేయవలసిన విధానము ఇది. జీవితాన్ని కట్టుకోవలసిన విధానం ఇది, జీవన విధానము. కానీ దేవుని వాక్యంలో మనం చూసిన వారమైతే మనుషుల యొక్క విధానము దేవుని విధానానికి వేరుగా ఉంది. మనుషుల యొక్క పద్ధతి దేవుని పద్ధతికి వేరుగా ఉంది. దేవుని క్రమమునకు మనుషులు ఏమాత్రము లోబడకుండా అక్రమముగా వారి జీవన విధానాన్ని, వారి జీవన శైలిని వారు జీవిస్తూ ఉన్నారు. కానీ దేవుని వాక్యం చెప్తుంది, దానిని చేయవలసిన విధానము ఏది? ఇదే. ఏది? దేవుని వాక్యం చెప్తుంది. ఏదో దేవుడు చెప్తూ ఉన్నాడు. మన జీవన విధానం, దేవుడు ఏదైతే మనకు చెప్తున్నాడో దాని విధానము అనే విషయాన్ని ఇక్కడ మనం జ్ఞాపకం చేసుకున్నాం. మన జీవన విధానము దేవుని వాక్యమునకు, దేవుని క్రమమునకు, దేవుని పద్ధతికి వ్యతిరేకముగా ఉన్నప్పుడు, దేవుని చిత్తానికి వ్యతిరేకముగా ఉన్నప్పుడు మన యొక్క జీవితంలో అసమాధానము, అశాంతి, భయము, ఆందోళన, కలవరము చోటు చేసుకుంటాయి. మనుషుని యొక్క జీవన విధానము దేవుని యొక్క చిత్తానికి వ్యతిరేకముగా, దేవుడు ఏ విధానమునైతే మనిషి కొరకు నిర్ణయించాడో, ఏ జీవన శైలి, జీవిత విధానాన్ని ప్రభువు మనుషుల కొరకు నిర్ణయించాడో దానికి వ్యతిరేకముగా, దానికి విరుద్ధముగా మనుషుని యొక్క జీవన శైలి, జీవిత విధానము ఉన్నప్పుడు అంతా తారుమారైపోయింది, అంతా గందరగోళం అయిపోయింది, అంతా అయోమయంగా మారిపోయింది. ఏమీ అర్థం కాని పరిస్థితి వచ్చింది. ప్రస్తుతము ప్రపంచంలో ఎందుకు ఇప్పుడు అర్థం కాని పరిస్థితి, ఏమి జరగబోతుందో అర్థం కాని పరిస్థితి, ఏమి జరుగుతుందో అర్థం కాని పరిస్థితి, ఎందుకు అంత గందరగోళంగా ఉంది? ఏ మనుషుని యొక్క జ్ఞానము కానీ, ఏ మనుషుని టెక్నాలజీ కానీ, ఏ మనుషుడు ఏర్పరచుకున్నటువంటి వ్యవస్థ, సిస్టమ్ కానీ కరోనా అనే వైరస్ యొక్క వ్యాప్తిని అరికట్టలేక, దానిని ఎలా నిర్మూలన చేయాలో తెలియక గందరగోళంగా, అయోమయ పరిస్థితిలో, తోచని స్థితిలో ఎందుకు ఉండిపోతున్నారు? కారణము దానిని చేయాల్సిన విధానము అది కాదు. దేవుని వాక్యం చెప్తుంది. అవును, దేవుని వాక్యం చెప్తుంది. మన యొక్క జీవిత విధానాన్ని కట్టుకోవాల్సిన విధానము, మన యొక్క జీవన శైలిని నిర్మించుకోవాల్సిన విధానము ఏదో దేవుడు చెప్తున్నాడు. నీ జీవితాన్ని కట్టుకోవాల్సిన విధానం ఇది. దేవుని యొక్క విధానం, దేవుని పద్ధతిలో, దేవుని క్రమములో మన యొక్క జీవన శైలి, జీవన విధానం ఉండాలి. అలా ఎప్పుడైతే
దేవుని యొక్క విధానాన్ని మనకు ఏదైతే దేవుడు నిర్ణయించాడో దాన్ని మనము అతిక్రమించి మన ఇష్ట ప్రకారము దేవుని యొక్క విధానానికి వ్యతిరేకముగా మనం చేసుకున్నప్పుడు ఇదిగో ఇప్పుడు ప్రపంచంలో ఏం జరుగుతుందో అదే వ్యక్తిగతంగా, కుటుంబంలో, సమాజంలో, దేశంలో, ప్రపంచంలో అదే జరుగుతుంది. ఇప్పుడు జరుగుతుంది అదే. మనుషులు తలలు పట్టుకుంటున్నారు. ఏం చేయాలో అర్థం కాక దిక్కుతోచని స్థితిలో కరోనా వ్యాప్తి చెందుతూ ఉంటే, వైరస్ ఒకరి నుంచి ఒకరికి వ్యాప్తి చెందుతూ ఉంటే ఆ వైరస్ని ఎలా అరికట్టాలో, ఎలా నియంత్రించాలో, దాన్ని ఎలా కంట్రోల్ చేయాలో తెలియక తలలు పట్టుకుంటున్నారు. అగ్రరాజ్యమైన అమెరికా ఏం చేయాలో అర్థం కాక దిక్కుతోచని స్థితిలో, అయోమయములో, గందరగోళంలో, ఏమీ చేయలేక, చేతగాక చూస్తూ ఉండిపోయారు. మనుషుడు ఏర్పరచుకున్నటువంటి ఏ సిస్టమ్ కూడా, ఏ ప్రభుత్వ యంత్రాంగము, శాసనములు, చట్టములు, పరిపాలన అధికారము ఏమీ చేయలేకపోతుంది. ఒక చిన్న జీవి, కంటికి కనపడని, మైక్రోస్కోప్ ద్వారా చూస్తే మాత్రమే కనపడే ఒక చిన్న సూక్ష్మ జీవి కరోనా అనే వైరస్ ప్రపంచాన్ని అతలాకుతలం చేస్తుంది. ప్రపంచంలో మనుషుల యొక్క జీవనాన్ని స్తంభింపజేసింది. ప్రపంచాన్ని తల్లకిందులు చేస్తూ ఉంది. మనుషులకు నెమ్మది లేకుండా చేస్తుంది. అధికారులకు నెమ్మది లేకుండా చేస్తుంది. పాలకులకు కంటి మీద కునుకు లేకుండా చేస్తుంది. ఏం చేయాలో అర్థం కాని దిక్కుతోచని గందరగోళంలో ప్రపంచమంతా కూడా ఈరోజు ఎందుకు ఉంది ఈ పరిస్థితి? కారణం ఏంటంటే దేవుని యొక్క క్రమమును మనుషులు తప్పారు. దేవుని యొక్క విధానాన్ని మనుషులు అవలంబించడంలా. దేవుడు మనిషి కొరకు నిర్ణయించిన జీవిత విధానం, జీవన శైలి ఏదో దానికి వ్యతిరేకంగా మనుషులు వారి యొక్క సొంతంగా, వారికి ఇష్టం వచ్చినట్లుగా, వారికి నచ్చినట్లుగా వారు ఆ విధానాన్ని కల్పించుకోవటం ద్వారా ఇటువంటి పరిస్థితి వస్తుంది. అవును, దానికి దీనికి సంబంధం ఏంది అనొచ్చు. అవును, మనిషి యొక్క జీవన విధానానికి ఈ ప్రకృతిలో ఉన్నటువంటి ప్రతి ఒక్క దానికి సంబంధం ఉంది. మనిషి యొక్క జీవన విధానమునకు ఈ ప్రకృతికి కనెక్షన్ ఉంది, సంబంధం ఉంది. మనిషి యొక్క జీవిత విధానాన్ని, జీవన శైలిని బట్టి ప్రకృతిలో మార్పులు వస్తున్నాయి. ఎన్విరాన్మెంట్ చేంజ్ అవుతుంది అంటున్నారు. అలాగే ఈ వైరస్ విషయము కూడా మనుష్యుని యొక్క జీవన విధానం, మనుషుని యొక్క జీవిత శైలి దేవుని యొక్క చిత్తానికి వ్యతిరేకముగా మనుషుడు తనకు నచ్చినట్టు, ఏ ప్రాంతము వారు, ఏ రాష్ట్రం వారు, ఏ దేశం వారు, ప్రపంచంలో రకరకాల ప్రజలు వారికి నచ్చినట్టు, వారికి తోచినట్టు, వారికి ఇష్టానుసారముగా, అనగా దాని అర్థము విచ్చలవిడిగా పాప సంబంధమైన అవిధేయతతో కూడిన దేవునన్నా, దేవుని వాక్యమన్నా ఏమాత్రము కూడా పట్టింపు లేని జీవితంలో మనుషులు జీవిస్తున్నారు. అందుకే ఇటువంటి పరిస్థితి వచ్చింది. దేవుని వాక్యం చూసిన వారమైతే నోహుతో క్లియర్గా చెప్పాడు దేవుడు. ఆ రోజుల్లో భూమి మీద మనుషులందరూ వారి మార్గములను చెరిపివేసుకున్నారు. భూలోకము దేవుని సన్నిధిలో చెడిపోయింది అని లేఖనములో రాయబడింది, ఆదికాండం 6వ అధ్యాయంలో. అప్పుడు ప్రభువు చెప్తున్నాడు నోవహుతో, నా సన్నిధిని భూలోకము చెడిపోయింది, మనుషులందరూ వారి యొక్క మార్గములను చెరిపివేసుకున్నారు, ఎక్కడ చూసిన అవినీతి, అక్రమము విస్తరించింది. కాబట్టి నీవు నీ కుటుంబం కొరకు ఒక ఓడను సిద్ధపరచుకో. అయితే ఆ ఓడను చేయవలసిన విధానం ఒకటి ఉంది. నేను చెప్పిన విధానంలోనే దాన్ని నిర్మించాలి. నేను చెప్పిన పద్ధతిలోనే నువ్వు దాన్ని తయారు చేసుకోవాలి. దాన్ని తయారు చేయవలసిన, దానిని కట్టుకోవలసిన విధానము ఇది అని ప్రభు చెప్పాడు. ఆ విధానములోనే నోవహు ఆ ఓడను నిర్మించుకున్నాడు. ఆ విధానములోనే, దేవుడు చెప్పిన విధానములోనే దేవుని వాక్యం చెప్తుంది. దేవుడు ఏది చెప్పాడో నోవహు సమస్తమును, యావత్తును అలాగే చేసెను. ఆయన ఆజ్ఞాపించిన ప్రకారము చేసెను. ఏమైంది? జలప్రలయము వచ్చినప్పుడు, ఆ వరద ప్రవాహములో
సమస్త మానవాళి నశించిపోయినప్పుడు ఆ ఓడలోనికి వచ్చినటువంటి నోవహు అతని కుటుంబము రక్షించబడింది. వరద నీటి ప్రవాహంలో నశించిపోకుండా వారు రక్షించబడ్డారు. మానవ జాతి రక్షించబడాలంటే, మానవ జాతి మనుగడ సాగించాలి అంటే, ఇటువంటి తెగులు నుంచి కాపాడబడాలంటే, ప్రకృతి విపత్తుల నుంచి రక్షించబడాలంటే మనిషిని యొక్క జీవన విధానము దేవుడు చెప్తూ ఉన్నాడు. నీవు దాన్ని చేయవలసిన విధానం ఇదే. మనిషిని జీవితాన్ని కట్టుకోవలసిన విధానం ఒకటి ఉంది, అది దేవుని యొక్క విధానం. అప్పుడే మన జీవితాలలో నెమ్మది, మన యొక్క చుట్టుపక్కల వాతావరణంలో కానీ పరిస్థితుల్లో కానీ నెమ్మది, సమాధానము మనం అనుభవించగలుగుతాం. లేకపోతే ఇదిగో ఇప్పుడున్నట్లుగానే అయోమయం, గందరగోళం, ఏం చేయాలో దిక్కు తోచని స్థితి, ఏమి చేయాలో అర్థం కాని పరిస్థితి, ప్రపంచమునకే అగ్రరాజ్యముగా పిలువబడుతూ ప్రపంచాన్నే శాసించే స్థాయిలో ఉన్నటువంటి యునైటెడ్ స్టేట్స్ ఇప్పుడు దిక్కు తోచని స్థితిలో కొట్టుమిట్టాడుతున్నారు. ఏం చేయాలో అర్థం కాని స్థితిలో తల్లో పట్టుకుంటున్నారు. కేవలం ఆ దేశమే కాదు, ప్రపంచము యావత్తు మనుషులందరూ అదే పరిస్థితిలో ఉన్నారు. ఒకసారి మనం జ్ఞాపకం చేసుకుందాం, మన జీవన విధానము ఎలా ఉంది. రెండవదిగా మనం చూసిన వారమైతే హెబ్రీయులకు రాసిన పత్రిక 8వ అధ్యాయం 5వ వచనములో దేవుడు మోషేను ఆ గుడారమును అమర్చబోయినప్పుడు కొండ మీద నీకు చూపబడిన మాదిరి చొప్పున సమస్తమును చేయుటకు జాగ్రత్త పడుము. దేవుడు మోషేతో చెప్పాడు, నీవు ఒక ప్రత్యక్ష గుడారాన్ని నిర్మించాలి. దానిలో మందసము, ఒక దీపస్తంభము, సన్నిధి రొట్టెలు ఉంచే బల్ల, అది ఎంత కొలతలతో ఉండాలి. ప్రత్యక్ష గుడారం గురించి దేవుడు కొండ మీద ఒక మాదిరిని చూపించాడని బైబిల్ చెప్తుంది. ఆ రోజుల్లోనే దేవుడు మోషేకి ఒక స్క్రీన్ మీద ప్రొజెక్టర్ వేసి చూపించాడు. ఈ రోజుల్లో స్క్రీన్ మీద ప్రొజెక్టర్ వేసి చూపిస్తున్నారు. ఆ రోజుల్లోనే దేవుడు అతనికి ఒక మాదిరి అయినటువంటి ఒక ఆకారాన్ని కూడా ప్రత్యక్ష గుడారం ఎలా నిర్మించాలి అనేది స్పష్టంగా చూపించాడు. దానిలో వస్తువులు ఎలా నిర్మించాలి, కొండ మీద నీకు చూపబడిన మాదిరి చొప్పున చేయుటకు జాగ్రత్త పడుము అంటే అర్థం తెలుసా? జాగ్రత్త పడుము అనగా కేర్ తీసుకో, నిర్లక్ష్యంగా ఉండవద్దు. ఈ రోజుల్లో మనుషుల యొక్క జీవిత విధానంలో మనం చూస్తే డోంట్ కేర్ అన్నట్టుగా ప్రజలు జీవిస్తున్నారు. పెద్దల మాటలంటే కేర్ లెస్, దేవుని వాక్యం అంటే కేర్లెస్, ప్రార్థన అంటే కేర్లెస్, దేవుని మందిరం అంటే కేర్లెస్. వారి జీవితంలో జాగ్రత్త అనేది లేదు, కేర్లెస్ గా వాళ్ళు జీవిస్తున్నారు. కాబట్టి వారి జీవితంలో అన్నీ లెస్సే. సంతోషము లేదు, ఆనందము లేదు, సమాధానము లేదు, ఐక్యత లేదు, ఏక మనసు లేదు, అంతా కొదువే, అంతా కొరతే, అంతా లెస్ లెస్ లెస్. కారణం కేర్లెస్నెస్. దేవుని వాక్యం చెప్తుంది, కొండ మీద నీకు చూపబడిన మాదిరి చొప్పున, ఏ మాదిరి దేవుడు చూపించాడో ఆ మాదిరిగానే నీవు ప్రత్యక్ష గుడారంను నిర్మించుటకు జాగ్రత్త పడుము. యు మస్ట్ టేక్ కేర్. మన జీవితంలో మనము కేర్ తీసుకోవాలి. మాదిరి ఏమిటి? మాదిరి దేవుని యొక్క వాక్యము, దేవుని యొక్క విధానము, దేవుని యొక్క పద్ధతి. దేవుడు ఏదైతే చూపించాడో దాని ప్రకారం చేయమని మోషేతో దేవుడు చెప్పాడు. మోషే, అది చేసేటప్పుడు నువ్వు జాగ్రత్తగా ఉండు, నిర్లక్ష్యంగా ఉండొద్దు, కేర్లెస్నెస్ గా ఉండొద్దు. యు మస్ట్ టేక్ కేర్, జాగ్రత్తగా ఉండు. కానీ ఈ రోజుల్లో మనుషుల యొక్క జీవితాలు, మరి ముఖ్యంగా యువతను చూస్తే జీవితం అంటేనే వారికి కేర్ లేదు, కేర్లెస్. లివ్ యాజ్ యు లైక్, అది వాళ్ళ యొక్క స్లోగన్, వాళ్ళ సిద్ధాంతం. అంటే విచ్చలవిడిగా జీవించు, ఎవరికి నీవు లోబడొద్దు, ఎవరి మాట వినొద్దు, పెద్దల్ని గౌరవించొద్దు, తల్లిదండ్రులకు విధేయులు కావద్దు, దేవుని ముందు భయభక్తులు కలిగి ఉండొద్దు.
దేవుని వాక్యం చెప్తూ ఉంది, కేర్లెస్గా ఎప్పుడైతే మనుషులు వారి జీవితాన్ని జీవిస్తారో వారి జీవితంలో అన్నీ లెస్సే, ప్రతిదీ కొదువే. ఈరోజు అదే. ఎందుకు ఈరోజు మనుషుల ముఖాల్లో సంతోషం కనబట్టల్లా? ఎందుకు భయం కొట్టొచ్చుండి కనబడుతుంది? ఎలా వచ్చిద్దో, ఏ వైపు నుంచి వచ్చిద్దో, ఎప్పుడు వచ్చిద్దో, ఎవరి ద్వారా వచ్చిద్దో, ఎక్కడొచ్చిద్దో అర్థం కాని పరిస్థితిలో మానవ జాతి కొట్టుమిట్టాడుతూ ఉంది. రోజు రోజుకి పెరిగిపోతున్న కరోనా పాజిటివ్ కేసులు, మరణాల సంఖ్య ప్రపంచవ్యాప్తంగా మన దేశంలో రాష్ట్రాలలో రోజు రోజుకి పెరిగిపోతా ఉన్నాయి. ఎన్ని దినాలు లాక్డౌన్ పెడతారు? ఎంతమందిని క్వారంటైన్ తరలిస్తారు? దేవుని వాక్యం చెప్తూ ఉంది, మన జీవితంలో మనము జాగ్రత్త అనేది తీసుకోకపోవటం ద్వారా, ఈరోజు కేర్లెస్గా ఉండటం ద్వారా మూల్యం చెల్లించాల్సి వచ్చింది. దాని విషయంలో యునైటెడ్ స్టేట్స్ కేర్ చేయకపోవటం ద్వారా, అజాగ్రత్తగా ఉండటం ద్వారా, జాగ్రత్త తీసుకోకపోవటం ద్వారా ఇప్పుడు ఈ పరిస్థితి వచ్చిందని టీవీల్లో చెప్తా ఉన్నారు. అనేక దేశాలు కేర్ తీసుకోకపోవటం ద్వారా ఇప్పుడు ఈ పరిస్థితి వచ్చిందని చెప్తున్నారు. మన జీవితంలో కూడా, మన జీవితంలో కేర్ అనేది లేకపోతే, జాగ్రత్త అనేది లేకపోతే, కేర్లెస్గా మనము జీవిస్తే, కేర్లెస్గా ప్రవర్తిస్తే మన జీవితంలో కూడా ఆపద తప్పదు, విపత్తు తప్పదు. అది వచ్చినప్పుడు దాకా ఏమీ ఉండదు. ఎప్పుడైతే ప్రమాదం, విపత్తు, ఆపద వచ్చిందో అప్పుడు మనిషి గుండెల్లో గుబులు స్టార్ట్ అయింది, కళ్ళల్లో భయం కొట్టొచ్చేడు కనపడింది, ముఖాల్లో చావు కళ, మృత్యువు కనబడతా ఉంటుంది. కారణం ఏంది? డోంట్ కేర్. మనుషుల యొక్క జీవితంలో కేర్లెస్గా జీవించటం దేవుని వాక్యం చెప్తుంది. దేవుడు చెప్తున్నాడు, జాగ్రత్త, నీకు కొండ మీద చూపడిన మాదిరి చొప్పున చేయుటకు జాగ్రత్త పడుము. ఏమైంది? జాగ్రత్త తీసుకోకపోతే ఇదిగో ఏమైంది? జాగ్రత్త తీసుకోకపోతే ఏమైంది? కేర్ తీసుకోకపోతే ఏమైంది? డోంట్ కేర్గా ఉంటే ఏమైంది? ఇప్పుడు ఏం జరుగుతుంది ప్రపంచంలో? అదే జరిగింది. దేవుని వాక్యంలో మనం చూస్తున్నాం. మూడవదిగా దినవృత్తాంతంలో మొదటి గ్రంథం 28వ అధ్యాయం 19వ వచనం, యెహోవా హస్తము నా మీదకి వచ్చి వ్రాత మూలకముగా ఆ మచ్చుల పనంతయు నాకు నేర్పెను. దావీదు దేవాలయం విషయంలో తన కుమారుడైన సొలొమోనుతో మాట్లాడుతూ ఈ మాట అన్నాడు. దేవాలయం యొక్క మచ్చు అనగా బ్లూ ప్రింట్, దేవాలయం ఎలా కట్టాలి, ఎంత పొడవు, వెడల్పు, ఎత్తు ఉండాలి, దాంట్లో వస్తువులు ఎక్కడెక్కడ ఉండాలి, ఈ విషయమంతటిని దేవుడు ఆ రోజుల్లోనే దేవుడు దావీదుకి బ్లూ ప్రింట్ ఇచ్చాడు. దాన్నే మచ్చు అన్నాడు. దేవుని హస్తము నా మీదకి వచ్చి ఆ మచ్చుల పని ఎంతయు వ్రాత మూలకముగా నాకు నేర్పెను అన్న విషయం జ్ఞాపకం చేసుకోవాలి. మనము జీవించాల్సిన విధానం నేర్చుకోవాలి, జీవితంలో క్రమం నేర్చుకోవాలి, జీవితంలో ఆత్మ సంబంధమైన క్రమశిక్షణ నేర్చుకోవాలి, దేవుని పద్ధతిని నేర్చుకోవాలి, మనము నేర్చుకోవాలి. ఈ రోజుల్లో ప్రజలకి నేర్చుకోవటం ఇష్టం లేదు. దేవుని వాక్యం చూస్తూ ఉన్నాం. వ్రాత మూలకముగా నాకు నేర్పెను, దేవుని హస్తము నా మీదకి వచ్చి, వ్రాత మూలంగా బై రిటెన్ అని రాయబడి ఉంది. దేవుని పరిశుద్ధ గ్రంథం, దేవుని యొక్క వాక్యం, వ్రాయబడినటువంటి వాక్యం, వ్రాయబడినటువంటి పరిశుద్ధ లేఖనాలు దేవుడు మనకిచ్చాడు. ఈ యొక్క వ్రాయబడినటువంటి పరిశుద్ధ లేఖనాలలో దేవుని యొక్క వాక్కుగా, దేవుని మాటగా లిఖించబడినటువంటి ఈ పరిశుద్ధ గ్రంథమైనటువంటి బైబిల్లో మనము ఎలా ఈ భూమి మీద జీవించాలి అనే విషయాలు స్పష్టంగా రాయబడ్డాయి. మనము దాన్ని నేర్చుకోవాలి. ఎలా? వ్రాయబడినటువంటి దేవుని వాక్యము. వ్రాత మూలముగా నాకు నేర్పెను అన్నాడు దావీదు. దేవుడు వ్రాత మూలముగా వ్రాసి ఇచ్చినటువంటి ఆయన యొక్క మాటలు పరిశుద్ధ గ్రంథముగా గ్రంథస్థము చేయబడి మానవాళికి బహుమానముగా ఇవ్వబడ్డాయి. ఈ యొక్క లేఖనాలను నిర్లక్ష్యం చేయటం ద్వారా, దేవుని వాక్యాన్ని మనుషులు వారి జీవితంలో చోటు ఇవ్వకపోవటం ద్వారా, వ్రాయబడినటువంటి లేఖనాలను చదవకపోవటం ద్వారా, వ్రాయబడినటువంటి పరిశుద్ధ గ్రంథములో దేవుని మాటలను ధ్యానించకపోవటం ద్వారా మనుషులకు ఏమి చేయాలి, ఎలా జీవించాలి,
ఆపదను ఎలా ఎదుర్కోవాలి, విపత్తును ఎలా ఎదుర్కోవాలి అనేది తెలియక అయోమయములో గందరగోళంలో ఉంటున్నారు. కారణం ఏంటి? దేవుని యొక్క వాక్యము ఏదైతే నేర్చుకో అని చెప్తుందో అది నేర్చుకోవట్లా. దావీదు అంటున్నాడు, ప్రభువా నీ చిత్తానుసారముగా ప్రవర్తించుటకు నాకు నేర్పుము. దేవుని చిత్తానుసారముగా జీవించుటకు, దేవునికి ఇష్టముగా మనము మన యొక్క జీవితాన్ని నిర్మించుకోవడానికి అయ్యా నాకు నేర్పుము. నీ యొక్క మార్గములలో, నీ సత్య మార్గములలో, నీ నీతి మార్గములో నడిపించుట నాకు నేర్పుము. సరియైన విధానములో ఆలోచించుట నాకు నేర్పుము అని దావీదు కీర్తనలో రాసుకున్నాడు. ఎలా నేర్చుకుంటాం? విద్యార్థి ఎలా నేర్చుకుంటాడు పాఠాలు? విద్యార్థి స్కూల్కి వెళ్ళి టీచర్స్ చెప్పిన పాఠాలు జాగ్రత్తగా శ్రద్ధగా విని కంఠస్థం చేస్తే, అర్థం చేసుకుంటే వాటిని నేర్చుకుంటాడు. మన జీవితంలో కూడా ఎలా నేర్చుకుంటాం? దేవుని వాక్యాన్ని చదవటం ద్వారా, దేవుని వాక్యాన్ని ధ్యానించడం ద్వారా మనం నేర్చుకుంటాం. మనం నేర్చుకోవాలి. దావీదు అంటున్నాడు, వ్రాత మూలముగా నాకు దేవుడు నేర్పాడు. దేవుడు మనకు లిఖించబడిన ఆయన పరిశుద్ధ గ్రంథాన్ని, ఆయన యొక్క మాటలను మనకు వ్రాయించి చక్కగా ఇచ్చారు. ఎందుకు? మనం వాటిని చదివి నేర్చుకోవాలి, ధ్యానించి నేర్చుకోవాలి. ఏం నేర్చుకోవాలి? ఎలా జీవించాలి, దేవుని పద్ధతి ఏంది, దేవుని చిత్తం ఏంది, మన జీవిత విధానములో మనము ఎలా జీవనము కొనసాగించాలి మనము నేర్చుకోవాలి. దేవుని వాక్యం సెలవిస్తూ ఉంది. మనుషులు నేర్చుకోవటల్లా. ఏమి నేర్చుకుంటున్నారు మనుషులు? అల్లరితో కూడా ఆటపాటల యందు ఆనందించడం నేర్చుకుంటున్నారు. త్రాగుబోతుల విందులలో చిందులేయటం నేర్చుకుంటున్నారు. చేయకూడనటువంటి అనేకమైన రహస్యమైన అసహ్యమైన కార్యములను నేర్చుకుంటున్నారు. చూడకూడని వాటిని చూస్తూ చేయకూడని పనులు చేయటం నేర్చుకుంటున్నారు. ఏం నేర్చుకుంటున్నారు? పెద్దలను గౌరవించటం వారి నేర్చుకోవటంలా, తల్లిదండ్రుల మాటలకు విధేయవటం నేర్చుకోవటంలా. మనుషులు ఏమి నేర్చుకుంటున్నారు? దేవుని వాక్యం చెప్తుంది, నీవు నీ జీవితములో సంతోషముగా, సమాధానముగా, నీ జీవితములో దేనికి భయపడకుండా, ఏ ఆపద వచ్చినా, ఏ విపత్తు వచ్చినా నీవు ధైర్యముగా దాన్ని ఎదుర్కోవాలి అంటే నీవు దేవుని వాక్యములో దేవుడు ఏదైతే మనకు చెప్తున్నాడో దానిని మనము నేర్చుకోవాలి. ఆయన చిత్తానుసారముగా ప్రవర్తించుటకు మనము నేర్చుకోవాలి. అప్పుడే మన జీవితములో ఇదిగో ఇప్పుడున్న ఈ గందరగోళ పరిస్థితి, ఈ అయోమయ పరిస్థితి, ఏం చేయాలో అర్థం కాని దిక్కుతోచని ఈ యొక్క స్థితిలో మనము సరి అయినటువంటి నిర్ణయం తీసుకొని సరి అయిన విధానములో మనము ఆ ఆపదను, ఆ విపత్తును ఎదుర్కొని దాన్ని అధిగమించగలుగుతాం. దేవుని వాక్యం చెప్తూ ఉంది. మనుషుని యొక్క జీవన విధానము దేవుని విధానానికి వ్యతిరేకంగా ఉండడం ద్వారా, మనుషుని యొక్క జీవితంలో ఏ మాత్రము జాగ్రత్త లేకుండా అజాగ్రత్తగా మనిషి జీవించడం ద్వారా, దేవుడు దేనినైతే నేర్చుకో జీవితంలో అని చెప్తున్నాడో దాని విషయంలో మనిషి నేర్చుకోకుండా, నేర్చుకోకూడని వాటిని, పాప సంబంధమైన వాటిని నేర్చుకోవటం ద్వారా ఇప్పుడు ఈ దుస్థితి మనుషులు ఎదుర్కొంటున్నారు. ఈ దుస్థితికి కారణము మనమే. మనుషుని యొక్క స్వయంకృతాపరాధం. ఇప్పటికైనాను మనము దేవుని సన్నిధిలో ఆయన దృష్టికి మనం తగ్గించుకొని మన పాపముల విషయమై పశ్చాత్తాపడి ఆయన వేడుకునేలా, ఆయన క్షమించుటకు సిద్ధమైన మనసు గలవాడు కనుక ఆయన ఈ పరిస్థితి నుంచి మనల్ని రక్షిస్తాడు. ఈ పరిస్థితుల నుంచి మానవ జాతిని కాపాడతాడు. మనం చేయవలసిన పనేంది? ఆయనకు ప్రార్థన చేయాలి, దేవునికి మొర్ర పెట్టాలి. సమస్తము ఏ దేవుని కంట్రోల్లో ఉన్నాయో, సమస్తము ఏ దేవుని స్వాధీనంలో ఉన్నవో, ఆయనకు అసాధ్యమైనది ఏదియో లేదు. ఆయనకు సమస్తము సాధ్యమే. మృతులను సజీవులుగా చేయగల దేవుడు, లేని వాటిని ఉన్నట్టుగా పిలువగల దేవుడు. సృష్టికర్త అయిన దేవునికి మనము అప్పగించుకోవాలి. ఆయన దృష్టికి మనం తగ్గించుకోవాలి. మన పాపములను మనం ఒప్పుకొని విడిచిపెట్టి
ఆయన ఎదుట మనం మోకరించినట్లయితే, ఆయనకు మనము ప్రార్థన చేసినట్లయితే ఆయన ఈ ఆపద నుంచి తప్పిస్తాడు, ఈ విపత్తును తొలగిస్తాడు. ఈ కరోనా వైరస్ ని కంట్రోల్ చేయగలిగింది, నిర్మూలము చేయగలిగింది, ఇక మరలా కంటి కనపడకుండా దాన్ని పూర్తిగా తొలగించగలిగింది, మరలా దేశంలో ప్రపంచంలో సాధారణ పరిస్థితులు నెలకొలేలాగున చేయగలిగింది ఒక్క ప్రభువైన యేసుక్రీస్తు మాత్రమే, దేవుడు మాత్రమే. ఆ దేవుని ఎదుట మళ్ళా మనం తగ్గించుకోవాలి.